เอาอีกแล้ว เอาอีกแล้ว ย่านนท์น่ะ งานเข้าอีกแล้วพี่น้อง ออเดอร์เข้ารัวๆ เลยค่ะ บักสีดาแช่บ๊วย มื้อนี้อู๋ก็สิมาเฮ็ดกับน้องมอสจ้า เดี๋ยวอู๋สิพาหมู่เจ้ามาปอกเปียกบักสีดาจ้าพี่น้อง ก่อนที่สิไปเฮ็ดบักสีดาแช่บ๊วย บางคนก็ว่าปอกยาก แต่สำหรับอู๋บ่ยากเด้ค่ะ เพราะว่าเฮ็ดอยู่เป็นประจำ งานที่เฮาเฮ็ดอยู่ประจำ มันก็บ่ยากเนาะ สำหรับผู้ใดที่บ่เคยเฮ็ด เพิ่นก็ว่ามันยากจ้าพี่น้อง ก็ปอกไปแบบนี้ล่ะค่ะพี่น้อง ปอกทุกหน่วย นี่ติพี่น้อง เพิ่นว่าการสร้างสัมมาอาชีพ การหาเลี้ยงชีพด้วยความสุจริต บ่ผิดกฎหมาย และไม่เบียดเบียนคนอื่น โดยยึดหลักการยกเว้นอาชีพ แต่ละคนแต่ละครอบครัวก็มีอาชีพต่างกันเนาะพี่น้อง อาชีพไผอาชีพมัน สำหรับพวกอู๋ก็เฮ็ดอาชีพนี่ล่ะค่ะพี่น้อง เฮ็ดกับย่า รับจ้างเพิ่นค่ะพี่น้องค่ะ อู๋โชคดีเด้พี่น้อง กลับมาอยู่บ้านก็มีงานสำรองให้เฮ็ดอยู่จ้า ก็พอได้เฮ็ดอยู่ค่ะพี่น้องค่ะ ย่านนท์ลาวมีโรงผลไม้ดอง เฮ็ดฝรั่งแช่บ๊วย บักม่วงแช่บ๊วยพี่น้อง พอได้อยู่เด้ค่ะ ใครอยากกินบักสีดาแช่บ๊วย ก็ทักมาเลยเด้อจ้า